އާދެ، ކުރިއަށް މިއޮތީ ވަރަށް ހާއްސަ ވަގުތުކޮޅެއް އިނގޭތޯ. އަޅުމެންނާ އެކުގަ ވަރަށް ހާއްސަ މެހެމާނެއް ވަޑައި މިވަގުތު އަޅުމެންނާ އެކު ސްޓޫޑިއޯގަ އެބަ އިންނެވި. އަޅުމެން ކުރިން ވެސް މިދިޔަ އިންޓަވިއު ނިންމާލުމަށް ފަހުގަ ދަންނަވާލިން މި އާޓް ގެދަރީގަ މިވަގުތު ކުރިއަށް މިދާ އެކްސިބިޝަންއާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލާނަމޭ. އާދެ، ވިވިޑް ރިއަލިޒަމް، މި My Journey Through the Colours of a Nation އިނގޭތޯ. މި ނަމުގަ ކުރިއަށް މިދާ އާޓް އެކްސިބިޝަންއާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކޮށްލުމަށްޓަކާ މި ދާއިރާގަ އެންމެ ފަންނީ އެއް ބޭފުޅުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭފުޅެއް ގޮތުގަ އަޅުމެން މި ސިފަ ކުރައްވަނީ އިނގޭތޯ. ހަމަ ވަރަށް އުފާވޭ މި އިންޓަވިއު އަޅުމެން ކުރިއަށް ގެންދެވޭތީ. ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ އަނި ހުސެން އަލީ މަނިކަށް، އަނި މި އެކްސިބިޝަންގެ އާޓިސްޓް އިނގޭތޯ. އަދި ހަމަ މިއާއެކު އަޅުމެންނަށް މި ބައިވެރިވަޑައިގަންނަވަނީ ޒުރައިކް މުޙައްމަދު ވާފިރު، ކިއުރޭޓަރ، އެހެންތޯ، ކިއުރޭޓަރ ގޮތުގަ ވިވިޑް ރިއަލިޒަމް އެކްސިބިޝަންގެ. ދެބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ޕްރޮގްރާމަށް އިނގޭތޯ. ޝުކުރިއްޔާ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ވަރަށް ބާއްޖަވެރި ހެނދުނަކަށް އެދެން އިނގޭތޯ. އެކްސިބިޝަންގެ ވާހަކަ އަޅުމެން ދައްކާލާއިރުގަ މި ފުރަތަމަވެސް ހަމަ ތައާރަފަކަށް ކަންނޭނގެ ދިޔުން އެންމެ ރަނގަޅުވާނެ، އެހެންނޫންތޯ؟ އެހެންވީމަ ތައާރަފަކާގެން ކުރިއަށް ދަމާ ދެއްތޯ؟ މި އެގްޒިބިޝަނަކީ ރާއްޖޭގެ އަސްލު މަސައްކަތްތެރިކަން ދައްކުވާދޭ މައުރަޒަކަށް ހެދުމުގަ ވަރަށް މުހިއްމު ޒުވާނުންނަށް މިކަން އިނގުން އިނގޭތޯ. ވަރަށް ގެއްލިފަ ހުރި މަސައްކަތްތެރިކަން ވެސް މި މައުރަޒުން ފެންނާނެ. ހާއްސަކޮށް މިހާރު ކަންނޭނގެ ވަރަށް ބޮޑަށް ނެތިދާ މަސައްކަތެއް މި ސްޓޯން ކާވިން. ގަލުވަޑާންގެ މަސައްކަތް. އެވެސް އެބަ މީގެން ފެނޭ. ކަނބުރުވެރިކަން، ތިލޭރުކަން. މި ކަހަލަ މަސައްކަތް މި ގެއްލިދާ ޒުވާނުންނަށް، މިހާރުގެ ޒުވާނުންނަކަށް ނޭނގޭނެ ކަންނޭނގެ އެއީ ކޮން ގޮތަކަށް ކިހިނެއް ކުރާ ކަމެއްކަން. އެއީ އަސްލު މައިގަނޑު މަޤްޞަދަކީ މިކަން ކިޔަވާ ކުދިންނަށް ވެސް ވަރަށް މުހިއްމުވާނެ މި މައުލޫމާތު އިނގުން. އާދެ. ދެން މި އަޅުގަނޑަށް މި ހުސެން އަލީ މަނިކު ފާހަގަކުރެއްވި ވަރަށް ފަންނީ ބޭފުޅެއް ގޮތަށް ހާއްސަ ގޮތެއްގަ ކުރައްވާ މަސައްކަތްތައް ކުރެއްވުމުގަ އަމިއްލަ ކުރިއަރާލާ ބޭފުޅެއްގެ ގޮތުގަ މި ފެންނަން ހުރި މި ކުރެހުންތަކުން މައިގަނޑު ގޮތެއްގަ ބުނެދޭނީ ކޮން ވާހަކަތަކެއްތޯޔާ؟ ދެން އަޅުގަނޑުމެން މި މައުރަޒުގަ މި ކުރެހުންތަކުން ފެންނަ މައުލޫމާތުތައް އެ ބައްޓަންވެގެން އައީ ކޮން ކޮން ގޮތަކަށްތޯ؟ އަދި އަޅުގަނޑު އެންމެ ބޮޑަށް ބެލީ އިނގޭތޯ މި ރާއްޖެއަކީ ވަރަށް މި ކުލައިގެ މުއްސަނދިކަން އޮތް ގައުމެއް އިނގޭތޯ އަޅުގަނޑު ދެކޭ ގޮތުން. އެއީ މި ކަނޑުއަޑީގެ މަސްތަކަށް ބަލާލިޔަސް، އިރު އޮއްސޭ މަންޒަރުތަކަށް ބަލާލިޔަސް، އެގޮތުން އަޅުގަނޑު މި އަސްލު ވިވިޑް ރިއަލިޒަމް މި ކިޔަން ޖެހުނީ ވެސް އެ ސަބަބާ ހުރެ. އަޅުގަނޑުމެންގެ ގައުމަކީ ވަރަށް ކަލަފުލް ކުލަތަކުން އުފެދިފަ އަޅުގަނޑުމެންނަށް އޮތް ގައުމެކޭ. އެ ކަން އެބަ އިނގެން ޖެހޭ މި އަންނަ ޖީލުތަކަށް ވެސް. އެގޮތުން އަޅުގަނޑު ވިވިޑް ރިއަލިޒަމް ކިޔާ މި ކަން ފާހަގަކުރީ. މި ޒުރޭކަށް ވެސް އެއްޗެއް އެޑް ކޮށްލަން. ދިވެހިރާއްޖޭގެ ހަމަ ފެންނަ ކުލަތަކުން އެ ބްރައިޓްނަސް އަސްލުގަ ދައްކުވާދޭން ވެގެން ވިވިޑް ރިއަލިޒަމް. މައިގަނޑު ގޮތެއްގަ ހުދާ ނުލާ މި ކުލަތައް ދެއްތޯ؟ ހުދާ ނުލާ އެކޮށް، އެއީ އެންމެ ފަސޭހަ މި އައި ލެވެލްގަ ފެންނަ ކުލަތައް ދެއްތޯ؟ އެކަމު އެއަށްވުރެ ބޮޑަށް ދިޔާމަ ފެނިވަޑައިގަންނަވާނެ ހުރިހާ ގްރީންތަކެއް، ގަސްގަހާ މަލުގެ ކުލަތަކާ، ދެން ކަނޑު އަޑި އެންމެ މުއްސަނދި އަޅުގަނޑުމެންނަށް ލިބިފަ އޮތް ދެއްތޯ؟ ކަނޑު އަޑީގެ ހުރިހާ މަސްމަހާ ގަލާ އެ ހުރިހާ އެއްޗެއްގެ ކުލަތަކަށް ބަލައިގެން. އާދެ. މި މުޅި މައުރަޒުގެ އެއްކޮށް އެހެންތޯ؟ މުޅި މައުރަޒުގެ އެއްކޮށް ވެސް ހުންނާނީ އެ ހުރިހާ ކުލަތަކެއްގެ ގުޅުމާ އެކީގަ. ޒުރޭ، ކުޑަކޮށް އަޅުމެންނަށް ކިޔާދެއްވަފާނަންތޯ މި މައުރަޒު ފެށިގެން އައި ގޮތާ ކިހިނެއްކަން މި މައުރަޒު މި ބައްޓަންވެފަ މިއޮތީ އޯވަރޯލްކޮށް އަޅުމެންގެ މި ބެލުންތެރިން ނުވަތަ މި ޒިޔާރަތް ކުރައްވާ ފަރާތްތަކަށް ކޮން ގޮތަކަށްތޯ މި މައުރަޒަށް އަނެއް އެކްސެސް މިހާރު މި އޮތީ މި ވަދެވޭނެ ގޮތްތަކާ މިކަންކަން ކޮން މިހާރު ކޮންމެ ދުވަހަކުވެސް އިންނާނީ ހެނދުނު 10 އޭއެމުން ރޭގަނޑު 10 ޕީއެމްއަށް ބަންގި ގަޑިތަކަށް ލައްޕާލާނެ އެކަމަށް. ބަޓް އެތެރޭގަ ހުންނެވިއްޔާމުން އަޅުގަނޑުމެން ބައެއް ފަހަރު ބަހައްޓަން. ދެން ނެޝަނަލް އާޓް ގެލަރީގަ ހަމަ ކުރިއަށް ދާނެ. ޓިކެޓެއް އެއްވެސް އެއްޗެއް ބައްލަވައިގަންނަވާކަށް ނުޖެހޭނެ. އެކަމަށް އެކޮޅަށް ވަޑައިގެން ހުރިހާ އާޓެއް ހަމަ ބަލާލެވޭނެ ބޭނުން ގަޑިއެއްގަ. ދެން މި ބައިނަލްއަގުވާމީ މައުރަޒުތަކުން މި ފުރުސަތު ހޯދާ ދިނުމުގަ މި އަލަށް ނެރުނު ވިވިޑް މި ރިއަލިޒަމް، My Journey Through the Colours of a Nation، މި ފޮތުގެ ބޭނުން ހިފަން ތިބޭފުޅުން ރާވާފަ ވަނީ ކޮންކޮން ގޮތަކަށްތޯ؟ އަޅުގަނޑުމެން ހަމަ އެ ފުރުސަތު ލިބޭ ވަރަކަށް ރާއްޖެ ތަމްސީލު ކުރުމަށް އަސްލު ވަރަށް ރަނގަޅު ކެޓަލޮގް ކުރެވިފަ އޮތް ފޮތެއް މީ އިނގޭތޯ. ވަރަށް މައުރަޒު ތެރޭގަ އަދި ހުރި ކުރެހުންތަކުގަ ޑިސްކްރިޕްޝަން ތަންކޮޅެއް ކުޑަކޮށް އޮތަސް ފޮތުގެ ވަރަށް ޑީޓެއިލްކޮށް އަޅުގަނޑުމެންނަށް ޑިސްކްރިޕްޝަންތައް ލިޔެދެއްވި ނާޖިހު ދީދީ. ވަރަށް ޑީޓެއިލްކޮށް އަޅުގަނޑުމެން އޮންނާނެ ފޮތުގަ ލިޔެފަ. އެހެން ވަރަށް މުހިއްމު ކެޓަލޮގް ކުރެވިފަވާ ފޮތެއް އެ އަސްލު އަނެއް. މި އެހެންވީމަ، އެ ރާއްޖެ ތަމްސީލު ކުރަން ލިބޭ ހުރިހާ ފުރުސަތެއްގަ އަޅުގަނޑުމެން އެ ފޮތް ބޭނުން ކުރަން ހަމަ ވިސްނާ ހަމަ އޮތީ އިނގޭތޯ. ދެން އަޅުމެންނަށް މިހާރު ހަމަ ޓީވީ ސްކްރީނުން ވެސް ފެނިގެން މިދަނީ މައުރަޒު ހުޅުވިގެން ދިޔަ އިރުގެ ފޮޓޯތައް އަޅުމެން ފެނިގެން މިދާނެ. ފަސްޓް ލޭޑީ މިވަނީ މައުރަޒު ހުޅުވާ ދެއްވާފަ. ދެން މީގެން އަޅުމެން ފާހަގަކޮށްލެވޭ މައުރަޒުގަ ހުރި ބައެއް ކުރެހުންތަކަށް އިނގޭތޯ އަޅުމެން ނަޒަރު ހިންގާލާއިރުގަ ފަހަރުގަ ތިބޭފުޅުން ރައްކާތެރިކަމެއް ގޮތުގަ މި ދަމަހައްޓަން ނުވަތަ މި ރައްކާ ކުރަން ޖެހިދާނެ ކަމަށް ބެލެވޭ ބައެއް ކަހަލަ ގައުމީ ފެންވަރުގެ. އާދެ، ގައުމީ ފެންވަރުގެ މި ދެންނެވި. އިނގޭތޯ އެބަހުރިތޯ އެކަހަލަގެ ކުރެހުންތަކެއް ނޫނީ ތިބޭފުޅުން ލަފާ ދިނުމަށް މި އެބަހުރިތޯ ބައެއް ކަހަލަގެ މަސައްކަތްތައް އެ މައުރަޒުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ. ކިހިނެއްތޯ އެބައި މިއޮތީ؟ މިހާރު އޮވޭ އިނގޭތޯ މި އާޓް ގެލެރީ، ނެޝަނަލް އާޓް ގެލެރީގެ މި ޕަރމަނަންޓް ކަލެކްޝަން. ދެން އަޅުގަނޑުމެން ހަމަ އުފަލާއެކު ގަބޫލު ކުރާނަން އެބޭފުޅުން ބަހައްޓަން ބޭނުންވާ ކުރެހުމެއް އޮތީ އަޅުގަނޑުމެން އަތުގަ ދިޔަ އެކަން ކުރުމުގެ މަގްސަދު. ދެން މިއުޒިއަމަކީ ވެސް، ރާއްޖޭގެ މިއުޒިއަމަކީ ވެސް މި އާޓް، ދުނިޔޭގެ ތަންތާގަ ހަމަ އާޓް ކަލެކްޓް ކުރާ ގޮތަށް ކަލެކްޓް ކުރެވިދާނެ. ހަމަ އެކޮޅަށް އަޅުގަނޑުމެން އަތުގަ ވެސް ދޯ އެއްޗެއް ބޭނުންފުޅު ފާހަގަކޮށްލެވޭ ގޮތަށް އެބަ ހުރި އިނގޭތޯ. މި ގެއްލޭ މިހާރު މަސައްކަތްތެރިކަމުން ގެއްލޭ ދެން އަލުން ނުކުރާނެ ކަހަލަ ކަންތައް. މިސާލަކަށް ސާންތި ވިޔުން ވެސް މިހާރު ވަރަށް މަދު ނުފެންނާނެ ކަންނޭނގެ. އެއީ ވެސް ވަރަށް މުހިއްމު. މި ރަންރިހީގެ މަސައްކަތް ކުރާއިރު ގިރުނބާ ބޭނުން ކުރުން. މިހާރު ހިއެއްނުވޭ އެ ފެންނާނެ. މިހާރު މި ޒަމާނުގެ އެއްޗެހި ބޭނުން ކުރަނީ. އެކަހަލަ މި އެ އަޅުގަނޑުމެންގެ ކުރި މަސައްކަތެއް ދެއްތޯ. އެހެންވީމަ މި އެބަ އެނގެންޖެހޭ އަންނަ ޖީލުތަކަށް މި ކަންކަމަކީ. ދެން އަޅުގަނޑު ވަރަށް ބޮޑަށް މި ޓުއަރިސްޓުންނަށް ރާއްޖޭން ބޭރު ބޭފުޅުންނަށް ވިއްޔާ އެންމެ ރަނގަޅު އެއް ޕްލެޓްފޯމަކީ އެއާޕޯޓް. ވަރަށް މުހިއްމު އެއާޕޯޓް ކަހަލަ ތަނެއްގަ މި މައުރަޒު ބޭއްވޭނެ އިންތިޒާމް ހަމަޖެހޭ. އެއީ ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ. އަސްލު އެންމެ ބޮޑަށް ފަތުރުވެރިންނަށް ވެސް ވަރަށް ގުޅޭ ކަހަލަ ގޮތަކަށް ކަންނޭނގެ މި ކުލަތަކާ އެ ހުރިހާ އެއްޗެއް. އަޅުގަނޑު ހަމަ ތި ސުވާލު ކޮށްލަން ހިތުގަ ހަމަ މި ހަމަ އުފެދުނު ތަނާހެން ކަހަލަ ގޮތަކަށް އިނގޭތޯ ތި ފާހަގަ ކުރެއްވީ. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ތާރީހު އެބަ ދައްކުވާދޭ އެހެންތޯ މި ކުރެހުންތަކާ މި ބައިތަކުން. އަނެއް މި ކިހިނެއްތޯ ތިބޭފުޅުން މިހާރު މި މައުރަޒުގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ބޮޑަށް ތިބޭފުޅުން ހަމަ ރާއްޖޭގެ ތާރީހާ މި ތި ފާހަގަ ކުރެއްވިހެން ނެތިގެންދާ ބައެއް ކަހަލަގެ އާދަކާދަތައް ދައްކުވާ ދެއްވާ ދީފަ އެބަހުރި. ޔާނީ ކިހިނެއްތޯ ތިބޭފުޅުން މި ފަތުރުވެރިންނަށް ބޮޑަށް މީތި ޓާގެޓް ކޮށްގެން ހިންގޭނީ ކޮން ގޮތަކަށްތޯ ތި ފާހަގަ ކުރެއްވި އެއާޕޯޓުގެ އެހެންނޫންތޯ މި އެކްސިބިޝަން ދައްކާލެވޭނެ ކޮންމެސް އިންތިޒާމެއް ހަމަޖެހިއްޖެ ކަމުގަ ވަނީ ވިއްޔާމު އެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވެގެން ދާނެ. ދެން މި ތިބޭފުޅުންގެ މަސައްކަތް އަޅުމެންނަށް މިހާރު މިވަގުތު މި ސޯލޯ އެކްސިބިޝަނެއްތަ ދެއްތޯ ކުރިއަށް މިހާރު މިދަނީ. އެހެންނަމަވެސް ކުރިއަށް އޮތް ތަނުގަ މި ފިއުޗާގަ ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި ވިސްނުންފުޅު ހުރީ މި މަސައްކަތްތައް މި ބައްލަވައި ގަންނަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް އެ ފުރުސަތު އެބައޮތްތޯ؟ ނޫނީ ކިހިނެއްތޯ އެބަ؟ އަދި އަޅުގަނޑުމެން ވެބްސައިޓް އަނެއް ސޮފްޓް ލޯންޗް ކުރެވިފަ މިހާރު ވެސް ވާނީ. ދެން އެއަށް އަޅުގަނޑުމެން އާޓް އެގްޒިބިޝަން ނިމުމާއެކީ ހުރިހާ ޕެއިންޓިންގްސް ވެސް ލާނަން. ދެން ފޮތްވެސް ގަނެވޭނެ. އަޅުގަނޑަށް ހީވަނީ އެ ފޮތްވެސް ރިސޯޓްތަކުގެ ވެސް ނޫނީ ގެސްޓް ހައުސަސްތަކުގެ ވެސް ލައިބްރަރީގަ ބައިންދާލެވިއްޖެ ކަމުގަ ވާނަމަ ވެސް ވަރަށް ބައިވަރު ފަތުރުވެރިންނަށް އިންފޮމޭޝަން ލިބޭނެ ދެއްތޯ؟ ދެން އަޅުގަނޑުމެން ހަމަ އެއާ އެކީގަ ވެބްސައިޓަށް އަރުވާލާނަން މި ފަތުރުވެރިންނަށް ގަނެވޭނެ ގޮތަށް ކުދި ޕްރިންޓް ނޫނީ ކުޝަން ކަވަރސް ކަހަލަ އެއްޗެހި ވެސް އެމީހުންނަށް ދިވެހިރާއްޖޭގެ އެކަހަލަ ބައެއް ވެސް ގޭގަ ވެސް ބައިންދާލެވޭނެ ކަހަލަ ގޮތަކަށް. ދެން އަނެއް ހުސްއެކަނި ފަތުރުވެރިންނަށް ނޫން، ދިވެހިންގެ ތެރޭގަ ވެސް ވަރަށް ޝައުގުވެރިކޮށް ހުންނަ ފަރާތްތައް މިހާރު އެބަ އުޅޭ. އާދެ، ދިވެހިންނަށް ވެސް އެކްސިބިޝަން ތެރެއިން ވެސް ގަނެވޭ ގޮތަށްތޯ މި ހުންނަނީ؟ އެކްސިބިޝަން ތެރެއިން ވެސް ގަނެވޭނެ. އާދެ. އެއްޗެއް ކޮށްލާނަން. މި މަރޗަންޑައިސް މިހާރު ވަރަށް ނުކުރާ ކަމެއް ރާއްޖޭގެ އެ އާޓް މަރޗަންޑައިސް. އަޅުގަނޑު އޭގެ ކޮމްޕޯނެންޓް ލާ މިފަހަރު ހިމަނާފަ ހުރީ. ދެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ މިހާރު އޮންގޯއިން އިނގޭތޯ. މި ހަމަ ހެދޭ ގޮތަށް މި އޮތީ ރާއްޖޭގެ އެ ޕްރޮޑަކްޓް ހަދަނީ އިނގޭތޯ. ޕްރިންޓްކޮށް ކުޝަންއާ ޓޯޓް ބޭގްސްއާ އެއްޗެއް. އެ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ ހާއްސަކޮށް ދިވެހިން އެބަ ބައްލަވާ. ހަމަ އެ ބޭފުޅުންނަށް އެންމެ ކަމުދާ ޕެއިންޓިންއެއްގެ ފޮޓޯ އަޅުގަނޑު މި ޖަހާލީ. ޓީޝާޓްގަ ވެސް، ކުޝަންގަ ވެސް. ދެން ގޮސް ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ ރާއްޖެ މިދުވަސްކޮޅު އެބަ އާދެ ހަމަ ހެނދުނު ގަޑީގަ ވަރަށް ގިނަ ޓޫރިސްޓުން، ހަމަ ވަރަށް ގިނަ ވަދެ، ހަމަ ފޮތްވެސް ވަރަށް ގިނަ ޓޫރިސްޓުން. ރިސޯޓް ބައެއް ސްޓާފުން ވެސް އިއްޔެގެސް ވަޑައިގެން ހަމަ ފޮތުގެ އޯޑަރ ދެއްވާ ހަދާ. ފޮތް އެބަ ވަރަށް މުހިއްމުވޭ އެބޭފުޅުންނަށް ވެސް އެހާ ގިނަ މައުލޫމާތު އެއްފޮތަކުން ލިބެން. އެއީ ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެންނަށް ކުރެވިފައި. އާދެ. ސައްތައިން ސައްތަ ދިވެހިންގެ މަސައްކަތް އެހެންނޫންތޯ؟ ތި ފާހަގަކުރެއްވިހެން ހުރިހާ އެއްޗެސް މިހިރީ ހަމަ ރާއްޖޭގެ ހެދިފަ މިހިރީ ބޭފުޅުންގެ ތި ހުރިހާ މަރޗެންޑައިޒްތައް ވެސް. ދެން އަޅުގަނޑު ހަމަ އަނެއް ހިތަށް އަރާ ސުވާލެއް ކޮށްލާނަން އިނގޭތޯ މި ދާއިރާ. މި ދާއިރާގެ ތެރެއަށް ބަލާލާއިރުގަ ކޮން ގޮތަކަށްތޯ ދާއިރާ ސިފަ ކުރައްވަނީ؟ އަދި މި ދާއިރާގެ އިތުރަށް ކުރިއެރުމަށްޓަކާ މިފަދަ އެގްޒިބިޝަންސްތައް އަޅުގަނޑުމެންނަށް މަދުމަދުން މިހާރު އެބަ ފެންނަމުން ދޭ. އެހެން ނަމަވެސް އަނެއް ކޮބާތޯ އިތުރަށް ރަނގަޅު ކުރެވިދާނެ ކަންތައްތަކަކީ ދާއިރާގެ އެންމެ ފުންނާބު އިސް ބޭފުޅެއްގެ ހައިސިއްޔަތުން ކިހިނެއްތޯ މި ދާއިރާގެ ކުރިމަގު މި ދެކިވަޑައިގަންނަވަނީ؟ ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު މިހާ ދުވަސް ވެއްޖެ މި ކަމުގެ ތެރޭގަ އުޅޭތާ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ އަންނަ ތަންކޮޅެއް މަދުކަމަށް އިނގޭތޯ. ޒުވާން ކުދިން ހަމަ މި އެކި ތަޖުރިބާ ކުރެވިގެން ދެއްތޯ ކަންކަން ކުރެވޭނެ. އެހެންވީމަ ގިނަ އެގްޒިބިޝަންތަކާ ގިނަ ކަންކަން ކުރެވުނީމަ ރަނގަޅުވާނެ. އެގޮތުން ހަމަ އެބަ އާދެ އިނގޭތޯ. މިދިޔަ އެގްޒިބިޝަން އަޅުގަނޑަކަށް ނުބުނެވޭނެ މަދެކޭ ވެސް އިނގޭތޯ. ރާއްޖޭގެ ނިސްބަތުން މަދެކޭ ވެސް. އެކަމަކު އަންނަ މި ސްޓޭންޑަޑް ކްރިއޭޓް ވެސް އެބަ ކުރަންޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ ސްޓޭންޑަޑް ކްރިއޭޓް ވާނީ ހަމަ ގިނައިން ބޭއްވި ވަރަށް ކަންކަން. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ބަލަން އަޅުގަނޑުމެން މި މަސައްކަތް ކުރާއިރު އަޅުގަނޑުމެން ކުރެވެނީ އެންމެ ރަނގަޅަށް ކުރެވޭތޯ. އެއީ އަސްލުގަ. އާދެ، އެހެންތަ ނަމޫނާ ގޮތުގަ ދެއްތޯ އެހެން ބޭފުޅުންނަށް ވެސް ހަމަ ފެނިގެން ދާނެ. ދެން ކިހާ ދުވަހެއްގެ މަސައްކަތެއްތޯ އަޅުމެންނަށް މި އެގްޒިބިޝަނުން ފެނިގެން މި ދަނީ؟ މީކަންނޭނގެ އަސްލު އަނެއް ދެން އެންމެ މުހިއްމު ސުވާލަކަށް ހަގީގަތުގަ ވާނެ. އެގްޒިބިޝަނާ ހަމައަށް އާދެވޭއިރުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވި އެހެންނޫންތޯ؟ އޭގަ ހަމަ މި އަޅުމެންނަށް މީގެ ކުރިން ވެސް ބައެއް އެގްޒިބިޝަންސްތަކުގަ މި ބޮޑަށް ފެނިގެން ގޮސް އެބަހުރި ހަމަ 5 އަހަރު 10 އަހަރު ވަންދެކަށް ބައެއް ބޭފުޅުން ކޮށްފަ ހުރި މަސައްކަތް އެގްޒިބިޝަނާ ހަމައަށް އާދެވިފަ ހުރިއިރުގަ ހަމަ ޕާޝަލީ ކޮމްޕްލީޓެޑް އެއްޗެހި ގޮތުގަ ވެސް ބޭނުންވި ދެން އެ ހިސާބުން ދައްކާލަން މި މިހާ ދުވަސްވީ މަސައްކަތެކޭ. ކިހިނެއްތޯ ކިހާ ދުވަހެއްގެ މަސައްކަތެއްތޯ މި އެގްޒިބިޝަނާ ހަމައަށް އާދެވިފަ މިއޮތީ؟ މި އެގްޒިބިޝަނަށް އަޅުގަނޑު މި އަނެއްހެން ރެޑީވާތާ ހަމަ ވަރަށް ޒަމާން ވެއްޖެ އިނގޭތޯ. އެކަމަކު މި އާޓިސްޓެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ބޭނުންވާ ވަރަށް މި ލެވެލްއަށް ކަންކަން މި ނުދާތީވެއާ އެއްކޮށް އިނގޭތޯ. އެހެންވީމަ މި އެއަށް ތައްޔާރުވާން ގާތްގަނޑަކަށް މި 2 އަހަރު އަނެއްހެން އިނގޭތޯ. ދެން ޝާޑު ވަރަށް ގިނަ މި ބެލުންތެރިން ވެސް ނުވަތަ މި ޒިޔާރަތް ކުރާ ބޭފުޅުން ވެސް މި ބަލާލަން ބޭނުންވާނެ އެއްކަމެއް ކަންނޭނގެ މި ކުރަހާފަ ނުވަތަ އެ މަސައްކަތް ކޮށްފަ ހުރި ކުރެހުންތަކުގެ ތެރޭ މިހާތަނަށް އެންމެ އުނދަގޫކޮށް ނުވަތަ އެންމެ ގިނަ ވަގުތު މި ހޭދަކުރެވިފަ ވާނީ ކޮން ކުރެހުމަކަށްތޯ ހަމަ އަޅުގަނޑު އަހާލާ ހިތްވޭ އިނގޭތޯ. އެހެންނެއް އަޅުގަނޑަކަށް ފާހަގަ ކުރެވޭކަށް އަނެއްހެންނެއް ނެތް އިނގޭތޯ. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ދެތިން އެތި އެއްކޮށް އިނގޭތޯ. އެހެންވީމަ ހުރެދާނެ ބައެއް އެއްޗިއްސަށް ތަންކޮޅެއް ގިނަ ވަގުތު. އަނެއް ބައެއް އެއްޗިއްސަށް ތަންކޮޅެއް މަދު ވަގުތު. ދެން އަޅުގަނޑުމެންނަށް މިފަހަރު ފާހަގަކޮށްލެވުނު ވަރަށް ހީނުކުރާ ކަހަލަ ދެ ޕެއިންޓިން އެބައުޅޭ ވަރަށް އާއްމުންގެ ތެރޭގަ ޝައުގުވެރިކަން އުފެދިފަ. އެއް ބޭފުޅަކަށް މި އައީ ނާސިރާ. އަނެކައްޗަކަށް އައީ ކާއްޓެއް ހިފައިގެން އަތެއް އެކަނި ފެންނަ. އެ ދެން ވަރަށް މަގުބޫލުވެގެން ހަމަ ވަރަށް ގިނަ ބޭފުޅުން ކުޝަންގެ ވެސް ޕްރިންޓް ކުރަން. ޓީޝާޓްގެ ވެސް. ބުނާ އަނެކައްޗެއް. ދެން އަޅުގަނޑަކަށް ނެތް ކިހިނެއް ވެގެން ކަމެއް. ދެން އަޅުގަނޑުގެ އަސްލުގަ ނާސިރާ ހަނދާންވީމަ އަޅުގަނޑު ބޭނުމީ އަސްލު ނާސިރާ ކުރޭއިރު، ނާސިރާ މެދު ދެކޭ ގޮތް އެހެން ޕާސްޕެކްޓިވްއަކުން އިނގޭތޯ. އެ މަސައްކަތް ކޮށްގެން ލާރި ހޯދާ އެކަން ކުރީ އެ ގޮތަށޭ. އެހެންވީމަ އޭގެ އެހެން ޕާސްޕެކްޓިވް އަޅުގަނޑު ދައްކަން ބޭނުން. އެހެންވީމަ އެ މަގްސަދު އަޅުގަނޑު ދެކެނީ ހާސިލް ވެއްޖެ ކަމަށް. ދެން އަޅުމެން ހަމަ އަނެއް މި ވަރަށް އުފާކުރޭ އިނގޭތޯ އަޅުމެންނަށް ކުރިވެސް ފާހަގަކުރިހެން މި އިންޓަވިއުގެ ހަމަ ތިފަދަ ހަމަ ފަންނީ ބޭފުޅަކާ އެކީގަ އަޅުމެންނަށް ހަމަ މި އިންޓަވިއު ކުރިއަށް ގެންދެވޭތީ. ދެން މި ފާހަގަކުރައްވާފަ ހަމަ މި އެގްޒިބިޝަންތައް އިތުރު ކުރެވުނު ވަރަކަށް މި ދާއިރާ ވެސް ހަމަ ކުރިއެރުން ލިބިގެން ދާނެ ކަމަށާ އަދި ފަތުރުވެރިންނަށް ހާއްސަކޮށްގެން އެއާޕޯޓް ސަރަހައްދުގަ މި އެގްޒިބިޝަން ބޭއްވިއްޖެ ކަމުގަ ވަނީ ނަމަ މިއަށް އިތުރު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ ކަމަށް. މި ދެން އަޅުމެން ވެސް ހަމަ އުއްމީދަކީ ހަމަ މި އެކްސިބިޝަން ބަލާލަން އަޅުމެންނަށް ވެސް ދެވޭނެ ގޮތް. އެހެން އަނެއް ހަމަ މިއާ އެކު އެކީގަ ވީހާވެސް ގިނަ ފަރާތްތަކުން މި އެކްސިބިޝަނަށް ޒިޔާރަތްކޮށް ތި ބޭފުޅުންގެ ތި މަސައްކަތް ހަމަ ބަލައިގަނެ، ތި ބޭފުޅުންނަށް ހަމަ މި ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތްތަކެއް އިނގޭތޯ. 2 އަހަރުތަކުގެ މަސައްކަތަކީ އެއީ ކުޑަ މުއްދަތެއް، ކުރު މުއްދަތެއް ނޫން އެއީކީ. އެހެންކަމުން އަޅުމެން އުއްމީދު ކުރަނީ ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން ހަމަ ތި ބޭފުޅުންގެ މި އެކްސިބިޝަނަށް ޒިޔާރަތްކޮށް ތި ބޭފުޅުންގެ މި މަސައްކަތް ހަމަ ބަލައިގަނެ، ވީހާވެސް ގިނަ ފަރާތްތަކުން ތި ފާހަގަކުރެއްވިހެން މަރޗެންޑައިޒް އެއްޗެއްސަ ބައްލަވައިގަތުން އިނގޭތޯ. އަދި ހަމަ ފަތުރުވެރިކަމުގެ މި ދާއިރާގަ ތި ބޭފުޅުންނަށް ހަމަ އިތުރު ކުރިއެރުންތަކެއް ލިބުން އަޅުމެންގެ އެންމެ ބޮޑު އެދުމަކީ. މި އިތުރު ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ އެއްވެސް ވާހަކަ އެބަތޯ؟ މިހާރު އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ސްކޫލް އެބަ ހުޅުވޭ އިނގޭތޯ. އެހެންވީމަ ދެ ދުވަހެއް ލިބޭނެ. އެހެންވީމަ ސްކޫލް ކުދިން ޒިޔާރަތް ކުރުން އަޅުގަނޑު ވެސް މަސައްކަތް ކުރާނަން ގިނަވެތޯ. އޭރުން ވަރަށް ބޮޑު އިންފޮމޭޝަން އެ ކުދިންނަށް ވެސް ލިބޭނެ. އެއީ ދެން ވަރަށް ބޮޑު ހޯޕެއް އިނގޭތޯ މި ސްކޫލް ހުޅުވޭ ތެރޭގަ. ސަގާފަތާ ތާރީހުގެ ތެރެއިން އެހެންތޯ ފެންނަން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް ވީމަ އެބަ ބޭނުންވޭ ދައްކާލަން ސްކޫލް ދަރިވަރުންނަށް ވެސް އެހެންތޯ. އަދި އެކަން ވެގެން ދާނެ ދަރިވަރުންނަށް ވެސް ލިބޭނެ ވަރަށް ބޮޑު ފުރުސަތަކަށް އިތުރަށް އެކަންކަމަށް މި ލޯ ހުޅުވި ކުރިއަށް ދިޔުމަށް. ފެނިގެން ދިޔުން ދެއްތޯ. ފެންނަ އެއްޗަކަށް ގިނަ ފަހަރަށް މި ބެލެވޭނީ ވެސް. އިތުރު އެއްޗެއް އެބަތޯ ފާހަގަކޮށްލަން ބޭނުން؟ މި އެކްސިބިޝަން މި އޮތީ ކިހާ ދުވަހަކަށްތޯ ކުރިއަށް؟ 23ޑުން ފެށިގެން 30އަށް ހިސާބަށް. 30 އާ ހަމަ. 30 އާ ހަމަ. އާދެ. އާދެ، އެހެންވީމަ ނެޝަނަލް އާޓް ގެލަރީގެ މި އޮތީ. އާދެ، އާދެ. އާދެ، އަޅުމެން އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ ހަމަ މި މަސައްކަތް އަޅުމެންގެ މި ޕްރޮގްރާމް މެދުވެރިކޮށް ހަމަ އެންމެހާ ބެލުންތެރިންނަށް ހަމަ އެންމެ ރަނގަޅު ގޮތުގަ ފޯރުކޮށްދެވޭތޯ މަސައްކަތް ކުރާނަން. އަދި ހަމަ އެއާއެކީގަ ދެންމެ ތި ފާހަގަކުރެއްވިހެން ސްކޫލް ދަރިވަރުންނަށް ވެސް ހަމަ މި ދައުވަތު އަޅުމެންގެ މި ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ހަމަ އަރުވާނަން. ވަރަށް ބޮޑަށް އުފާކުރޭ އިނގޭތޯ ވަޑައިގެން އަޅުމެންނަށް ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ. ޝުކުރިއްޔާ.